온수 사용 시 나는 소음. 잘 들리나 모르겠네, 이게. 몇 명 왔다 갔어요? 여기요? 네. 다 무료요. 네, 방문이에요. 세계 내부 수도꼭지 소음이 없어졌습니다. 물 잘 들어갑니다. 물 새는 거 없이 잘 이잘 설치했습니다. 오케이. 세탁기, 호스, 소음물 없애고, 요거는 아이들용 수영장용 수도꼭지를 하나 만들고 철수합니다. 온수하러 왔다가 냉수도 같이 해드리고, 요 공간을 확보했기 때문에 이제 세탁기도 좀 더 큰 걸로 넣을 수 있습니다. 철수합니다.